자, 그러면 오늘은 함수의 극한 부분을 하겠습니다. 그래서 우리가 함수의 극한이라는 거는 여기에서 x는 혹시 이 부분은 혹시 기억하고 계시나요? x는 a일 때의 함수의 그러니까 뭐 수렴한다라는 얘기는 가까워진다라는 얘기인 거지. 그지? 그래서 이게 x 여기서 우리가 이 x는 a라고 하면은 x는 a라는 선을 이렇게 그려가지고 그 함수 그래프가 x는 a 쪽으로 가까워질 때, 그러니까 어느 쪽에 가까워지냐에 해당된다라고 보면 돼요. 무슨 말 알겠지? 그러니까 예를 들어서 x는 a가 이렇게 있는데 얘가 이렇게 하고 얘가 이렇게 돼 있어. 여기 있는 이 녀석이 함수 예를 들어서 a,3이야. 여기는 a,4야. 그러면 x는 a에서의 극한값을 구하라는 거는 x는 a 쪽으로 갈 때 이렇게 화살표를 딱 해가지고 화살표 끝이 가리키는 y의 값이 약간 극한값이다라고 생각을 하면 돼. 알겠지? 그럼 여기서 극한값은 3이야, 4야. 그렇지? 3이 된다라고 하는 거고, 이 4는 뭐라고 해? 그쵸? 천재인데? 이거는 함수값이다라고 생각을 해주면 되고, 당연히 상수함수에서는 화살표 끝이 가리키는 y의 값은 항상 어디든 다 일정할 테니까 상수의 값은 이렇게 그냥 c가 된다라고 하고, 자, 이렇게 이 기호 표시하는 거는 잘 알고 있겠죠? 그죠? 그래서 이 부분은 어느 정도 빨리 넘어갈게요. 그래서 우리가 여기 부분에서 주의할 게 아까 선생님이 얘기했지만 극한값은 화살표 끝이 가리키는 y의 값 이렇게 생각하면 돼. 함수값하고 약간 구분을 해야 된다라고 생각을 해주세요. 그래서 이제 하시면 되고 x가 양의 무한대 x의 음의 무한대로 갈 때 함수의 값은 이거는 뭐냐면 x가 무한대로 간다라는 얘기는 오른쪽 끝으로 갔었을 때, 그치? 오른쪽 끝으로 갔었을 때 얘가 어떻게 되느냐? 점점 가까워지느냐? 아니면 한없이 커지느냐? 이렇게 판단을 해주면 되고, 마이너스 무한대라는 얘기는 그래프가 이렇게 있으면 왼쪽 화살표 끝이 가리키는 y의 값이 일정한 값에 가까워지느냐? 아니면 멀어지느냐, 약간 좀 이런 식으로 봐주시면 돼요. 알겠지? 그래서 이 화살표 끝이 점점 일정한 값에 가까워지면 수렴한다라고 얘기를 하는 거고, 그렇지 않으면 나중에 발산한다라는 쪽으로 하게 될 거다라고 보시면 되니까, 우리가 이런 거는 그래프를 봤었을 그래프로 주어지면 오른쪽 화살표 끝이 가리키는 y의 값, 아니면 그래프의 왼쪽 끝이 가리키는 y의 값 정도로 해석을 해주면 된다라고 봐주시면 되겠습니다. 알겠지? 그래서 이제 이 발산한다라는 얘기는 뭐야? 발산한다라는 얘기는 수렴하지 않는다가 발산이야. 이 발산의 개념은 수렴하지 않는 거야. 그게 뭐야? 수렴한다라는 얘기는 뭐지? 그죠? 어떤 일정한 값에 가까워지는 거야. 그러니까 이 녀석은 발산한다라는 얘기는 일정한 값에 가까워지지 않는다라는 얘기인 거지. 그러니까 그게 어떤 경우가 있냐면, 예를 들어서 이게 x는 a가 있는데 그래프가 한없이 그러니까 이 화살표 끝이 어디에, 그러니까 일정한 값으로 안 가고 한없이 크게 되는 경우가 있을 수도 있고, 한없이 작게 되는 경우도 있고, 또 이제 어떤 경우가 있을까? 왼쪽과 오른쪽이 서로 이렇게 달라가지고 대체 x는 a에 가까워지는데 왼쪽에서 가까워지는 경우랑 오른쪽에서 가까워지는 경우랑 일정하지가 않지. 그치? 그러니까 이런 경우도 이거는 예를 들어서 수렴하지 않는다 이렇게 보시면 좀 되겠습니다. 알겠죠? 그래서 이제 여기서는 양의 무한대로 발산하는 경우,
그다음에 뭐 음의 무한대로 발산하는 경우, 그래서 약간 우리가 발산한다 이러면 약간 그 수렴하지 않는다 개념으로 좀 일단 생각을 해주는 게 좋다라고 봐주시면 돼요. 근데 여기서는 일단 무한대로 발산하는 경우를 다뤄놓은 거다라고 봐주시면 되겠습니다. 알겠지? 그래서 이것도 마찬가지로, 그러니까 우리가 보통 함수의 극한은 세 가지로 나뉘어져. x는 a일 때와 x는 양의 무한대로 갈 때랑 x가 음의 무한대로 갈 때, 이렇게 세 가지 경우로 나눠서 하는 거니까 여기서 선생님이 강조하는 건 뭐겠어? 문제에서 여기를 잘 봐라. 그지? 이게 무한대인지 아니면 숫자인지 아니면 음의 무한대인지를 잘 보지 않으면 실수해서 틀리겠지. 그래서 이 부분을 이렇게 세 개로 나뉘어져 있다라는 얘기는 이 부분을 잘 봐야 된다라는 얘기인 거야. 응? 알겠죠? 그래서 나중에 이제 문제 풀 때 진짜 어떻게 적용이 되는지 한번 보도록 하겠습니다. 알겠죠? 자, 그러면 뭐 여기는 뭐 그렇게 할 필요는 없을 것 같고, 우리 필수 예제 1번으로 넘어가면 그래프를 이용하여 구하시오라고 얘기를 했어요. 자, 그러면 여기에서 이제 혹시 이 그래프는 혹시 그릴 수 있습니까? 네. 어떻게? 어딜 잡아야 돼? 예를 들어서 대칭의 중심이 얼마야? 그치, 0,-3에서 대칭의 중심을 잡고, 그 다음에 1, 3, 4, 이 대칭의 중심을 기준으로 해서 1, 3, 4분면, 2, 4, 4분면. 이제 1, 3, 4분면이니까 그래프가 이렇게 그려져서 x는 2가 될 테니까 x는 2라는 선을 이렇게 자르면 여기에 화살표 끝이 가리키는 y의 값, 이렇게 보면 되겠지. 그러니까 얘는 그냥 뭐야, 그 값하고 함수 값하고도 일치하니까 그냥 어떻게 해도 돼. 그냥 x에다 그냥 2 집어넣어도 되겠지. 그래서 x는 마이너스 1에 대해서, 그러니까 그 마이너스 1이 함수 값이 아니라 극한 값이다 라고 하는 게 중요해요. 알겠지? 그래서 그 부분을 하시면 되고. 자, 이거는 혹시 2번은 혹시 어떻게 해야 되는지, 우리가 분수에서는 약분을 할 때 분모 분자를 나눌 수 있어 없어? 0으로 나눌 수 있어 없어? 그치, 0으로 나눌 수 없지. 그러면 자, 이 그래프는 2번은 일단 인수분해를 하면은 얘는 어떻게 되죠? x 플러스 3, x 마이너스 2 이렇게 인수분해가 될 거니까 이렇게 되지. 그럼 이거 이렇게 약분할 수 있어 없어? 못해요? 지금 상태에서 못하는 거야? 왜냐면 이 녀석이 0인지 0이 아닌지를 알 수 없기 때문에 이 녀석은 나눌 수가 없는 거야. 그래서 이거는 그래프를 그릴 때 있잖아. x가 마이너스 3이 아닐 때로 구간을 정해놔야 문제를 그릴 수가 있어요. 분모 분자가 0이 아니어야만 나눠서 그릴 수가 있는 거야. 그지? 그러니까 이 조건을 반드시 써놔야 돼요. 그러면 자, 이제 이걸 그래프를 그려보면 x-2니까 이렇게 그려지는데, x가 3이 아니라고 했으니까 3일 때 여기가 3. 역시 마이너스 3이네. 미안. 지우고 다시. 얘는 x-면 이렇게 돼서 x가 마이너스 3일 때는 그래프가 그려져 있지 않아요. 그리면 안 되는 거야. 그러니까 얘는, 이 그래프는 이렇게 여기가 뚫려져 있어가지고 이렇게 되는 거지. 그러니까 x가 마이너스 3에서는 함수값이 정의되지 않는 그래프가 돼야 돼. 이해돼요? 그러니까 얘는 그리고 x는 마이너스 3에, 근데 극한값은 화살표 끝이 가리키는 이 y의 값, 얘는 결국은 그냥 이 함수에, 여기에다가 이게 만약에 이렇게 되어져 있었을 때 마이너스 3을 집어넣는 값하고도
그러니까 동일하다라고 볼 수도 있겠지. 그래서 얘는 마이너스 5가 된다. 근데 그 마이너스 5는 선생님 다시 얘기하지만 극한값이야, 함수값이야. 그렇지. 자, 이 녀석은 2번 그래프는 함수값 마이너스 3에 f 마이너스 3이 얼마냐라고 물어보면 뭐라고 물어봐야 답을 해야 돼? 그렇지. 이거는 존재하지 않는다. 이렇게 얘기를 해야 돼. 알겠지? 극한값하고 함수값하고 구분하면 되고. 우리 무리함수는 어떻게 그래요? 얘는 2분의 1에서 0이니까 이렇게 돼서 1, 4분면으로 뻗어나가니까 이렇게 그래프가 그려지겠지. 그래서 이 상태에서 x는 1이면 여기니까 x는 1에 대해서 하면 얘는 그냥 1 집어넣은 함수값하고 극한값하고 동일하니까 그냥 여기다가 그냥 대입해서 1이다라고 계산을 해도 되겠지. 그죠? 뭐야? 이렇게 하는 게 아니었지. 자, 그러면 여기서도 이 부분은 자, 이거 유리함수 그릴 수 있지. 대칭의 중심 얼마지? 이 컴마 그러면 안 돼요. 이거 여기 2,1이지. 그지? 그래서 여기 있는 부분은 혹시 우리가 여기는 그래프를 연습한다라는 차원에서 우리가 한번 해보도록 할게요. 그래서 각자 한번 해보고 그래프 딱 그리고 선생님 거랑 비교를 한번 해볼게요. 알겠지? 한번 그래프만 한번 빠르게 한번 그려봅시다.
됐어요. 이제 잘 했죠. 그래서 우리가 주의 깊게 좀 봐야 될 부분은 여기에서는 2번 같은 그래프를 할 때 x가 0이면 안 된다. 그래서 x는 0일 때 구간이 뚫려 있는 그래프가 돼야 된다라고 보시고, 근데 극한값은 화살표 끝이 가리키는 y의 값이니까 마치 뚫려져 있어도 그냥 하나의 직선처럼 생각해서 그냥 값을 구해줘도 된다라고 보시면 됩니다. 그러니까 여기에서 x는 0으로 가까워진다 해서 우리가 얻을 수 있는 힌트는 0에 가까워지지만 0은 아니지. 그치? 그러니까 여기서는 x로 분모 분자를 나눌 수가 있는 거야. 왜? 0이 아니니까. 무슨 말 이해되죠? 그래서 그거를 감안해가지고 우리가 문제를 풀어주면 되겠네요. 자, 그 다음에 여기 이 그래프 이용해서 뭐 우리가 문제를 하라는 거는, 자, 이거는 이제 그래프를 이용하라고 했는데 이건 혹시 이 그래프 그릴 수 있어? 이 그래프는 그러니까 원래는 어떻게 되냐면 그냥 분수함수처럼 그냥 생각을 하면 돼. 근데 여기 잘 봐봐요. 여기도 잘 보면 그러니까 마이너스 1일 때 0 나오니까 마이너스 1하고 마이너스 1 마치 이게 이 그래프랑 좀 비슷해. x제곱분의 마이너스 1 그래프를 어떻게 그릴 거냐 이런 거거든. 그러면 이 그래프는 x제곱분의 마이너스 1 그래프를 x축 방향으로 마이너스 1만큼 평행이동한 거지. 그지? 그러니까 그러면 이 그래프는 어떻게 그리는 거냐면 봐봐. 여기가 양수면 어떻게 돼? x가 양수가 되면 점점 작아지니까 여기서 이렇게 되겠지. x분의 1 그래프랑 얼추 비슷한 거야. 그지? 그러니까 어쩌면 양수를 제곱해봤자 양수일 거고 그걸 마이너스 1이니까 여기가 이런 식으로 되는 것까지는 이해되지. 그럼 x가 마이너스면 그래도 함수값은 항상 음수 나오지. 그러니까 얘랑 이런 모양이 되는 거야. 뭐야? x분의 마이너스 1 그래프랑은 조금 다르지. 그러니까 x분의 1 그래프는 2, 4, 4분면을 지나는 곡선 그래프인데 얘는 몇 사분면을 지나는 거야? 그렇지. 3하고 4, 4분면을 지나는 그래프가 되는 거야. 그러니까 얘도 마찬가지로 마이너스 1,0을 기준으로 해가지고 여기를 기준으로 해서 3, 4, 4분면을 지나는 이런 그래프가 생긴다라고 보는 거예요. 만약에 그래프로 그린다면. 알겠지? 그러면 이게 만약에 우리 이제 하나 더 추가적으로 x분의 1 그래프는 어떻게 그릴까? 그러면 이거 양수일 때는 이렇게 생겼겠지. 음수일 때도 이렇게 생겼겠지. 그지? 그래서 그냥 이런 식으로 그래프가 그려지는 거니까 여기가 x축 방향으로 얼마만큼 평행 이동하는 그래프를 그려주시면 돼요. 알겠지? 이 그래프가 우리가 그래프를 그릴 때 절대값 x분의 1 그래프랑 똑같은 거야. 그러니까 약간 이 가파름의 정도만 다를 뿐이지 실제 곡선 그래프는 뭐 그냥 똑같은 거니까 이 그래프랑 이 그래프는 그냥 동일한 그래프처럼 생각을 하셔도 돼요. 그러니까 이 그래프랑도 절대값 x분의 마이너스 1 그래프랑도 그냥 똑같다라고 그냥 보면 돼. 무슨 말 알겠지? 그냥 곡선 그래프일 거고 그냥 뭐 이렇게 생겼든 그냥 거의 동일할 거다라고 봐주시면 되고, 그래서 얘는 이게 지금 x는 마이너스 1이잖아. 그치? 마이너스 1에 점점 가까워지면 이 화살표 끝이 어떻게 되지? 그치? 하나씩 하니까 얘는 마이너스 무한대, 음의 무한대로 발산한다 라고 얘기를 하는 거고, 자, 얘는 이게 x는 0일 테니까 얘는 x가 0으로 가까워지면 화살표 끝이 자꾸 위로 향하는 거니까 얘는 양의 무한대로 발산한다 이렇게 볼 수도 있겠지. 자, 근데 우리가 그래프가 아닌 그냥 극한 개념으로 보면 어떻게 되는 거야?
마이너스 1에 가까워진다라고 하면은 여기가 대충 어떻게 되는 거야? 0에 가까워지는 거지. 0을 가까워지는 걸 제곱하면 엄청 작은 숫자가 되는 거지. 근데 양수야, 음수야? 그치, 양수. 양수인데 엄청 작은 숫자야. 근데 얘는 마이너스 1이야. 그러니까 전체적으로는 양수야, 음수야? 음수. 그런데 분모가 굉장히 작으니까 이 숫자는 굉장히 큰 숫자가 되겠지. 그래서 얘는 마이너스 무한대. 자, 여기도 0에 가까워지면 엄청 작은 수가 되는 거고, 하지만 양수. 근데 위에도 양수. 양수분의 양수라서 플러스가 되는데, 굉장히 작은 수, 분모가 마치 우리가 이렇게 생각하면 돼요. 우리가 0분의 1은 그냥 무한대다라고 생각을 해주면 편해. 그래서 굉장히 작은 값, 즉 플러스 0분의 1 그러면 무한대 이렇게 계산을 할 거다라고 봐주시면 좋겠습니다. 자, 이거 같은 경우에는 자 선생님이 아까도 얘기했지만 뭐를 주의하라고 했었지? 여기를 잘 봐야 돼. 여기도 잘 봐야 되고, 그지? 그래서 이것도 그래프를 이용해서 조사하시오라고 얘기를 했으니까 그래프를 통해서 한번 해보면 얘는 이렇게 생겼겠지. x제곱분의 1이 이렇게 생겼는데 마이너스 무한대니까 이쪽이지. 그러니까 이거는 양의 무한대다 이렇게 될 거고, 얘는 어떻게 생겼어? 얘는 이게 그래프가 마이너스 5,0에서 뿔마니까 사사분면 쪽으로 뻗어나가는 이런 형태가 되겠지. 그런데 여기서 이렇게 되는 거니까 한없이 아래로 내려가지. 이거는 음의 무한대로 발산한다 이렇게 보셔도 되겠습니다. 알겠지? 아니면 이제 이거를 여기다 넣어보면 무한대를 제곱하면 어떻게 돼? 플러스 무한대가 되겠지. 그러니까 이거는 어쨌든 양의 무한대가 될 거다 정도로 보셔도 되고, 얘는 마이너스인데 마이너스 루트 무한대도, 이 무한대는 기본적으로 엄청 큰 수라는 개념으로 보니까 루트를 씌워도 엄청 큰 수가 돼요. 그래서 얘도 마이너스 무한대가 된다 이렇게 봐주시면 되겠습니다. 자, 그러면 이것도 우리 그래프 그리는 연습 차원에서 한번 해보도록 하겠습니다. 이거는 이제 어차피 다 푸는 거는 다 알 테니까 그래프만 한번 그려가지고 거기다 딱 표시만 한번 해볼게요. 자, 했죠? 그래서 이제 자, 1번을 보시면 그래프가 이렇게 대칭의 중심을 어떻게 보면 이거 뭐 그냥 대칭의 중심이라고 하기에는 좀 뭐 해도 되겠다. 여기서도 대칭의 중심을 2,3으로 잡고 여기가 2,3이었는데 얘는 이렇게 아까도 해봤지만 3, 4, 4분면을 지나는 거고
x는 2에 되니까 여기다가 화살표 표시하면 얘는 둘 다 아래로 꼬꾸라지는 거니까 음의 무한대로 가는구나. 2번도 그래프 그려서 x는 마이너스 3에 대해서 가까워지며 화살표 끝을 하면 둘 다 위쪽을 향하니까 양의 무한대로 가는구나. 여기는 그래프 그려서 x가 무한대로 갈 테니까 그러니까 아래로 꼬꾸라지니까 음의 무한대. 그 다음에 얘도 무리함수 그려서 딱 보면은 마이너스 무한대니까 여기. 그래서 얘는 음의 무한대로 발산한다. 이런 식으로 그래프를 통해서 하는 것도 한번 해봤습니다. 자, 여기서도 이제 이 정도는 안 해도 되겠지. 그러니까 여기서도 무한대가 됐던 거고. 자, 이 녀석은 마이너스 5,0에서 1, 3, 4분면을 지나는 그래프를 그려서 무한대니까 이렇게 되는 거겠지. 그럼 이건 어떻게 돼? 이 녀석은 어디에 가까워져? 0에 가까워지니까 얘는 0이 된다. 이렇게 봐주시면 되고. 자, 이 그래프는 아까 x는 마이너스 1이면 여기가 x는 1이라는 선을 기준으로 해서 얘는 몇 사분면? 1, 2, 4분면을 지나는 이런 그래프가 됐던 건데 x가 무한대니까 여기만 물어보는 거지? 어디랑 가까워져? 0에 가까워진다. 이렇게 보시고 그러니까 얘도 마찬가지로 대칭의 중심을 0, 마이너스 1 찍고 이렇게 쓱 그래프를 그려보면 x가 마이너스 무한대니까 이렇게 가겠네? 어디에 가까워지겠어? 이제 마이너스 1에 가까워진다. 그러니까 이 녀석은 마치 우리 뭐랑 비슷하지? 그 극한값이 x가 플러스 무한대일 때랑 마이너스 무한대로 갈 때 극한값은 누구랑 똑같아? 점근선이랑 똑같은 거예요. 그러니까 점근선의 값. 이게 여기서 점근선은 뭐야? x는 0과 y는 마이너스 1 그렇게 돼 있지. 그러니까 이 y는 마이너스 1 점근선의 값, 점근선인 이 녀석이 얘가 결국 극한값이 된다. 이렇게 볼 수도 있습니다. 그래서 자, 얘는 몇 사분면 지나? 대칭의 중심은 얼마고? 아니지. 그렇지. 3, 4분면. 이거 약간 그거 낚이면 안 돼요. 그래서 얘는 대칭의 중심은 0,3으로 놓고요. 대칭의 중심을 0,3으로 놓고 3, 4분면인데 마이너스 무한대라고 되어져 있으니까 마이너스 무한대는 이쪽이니까 3에 가까워진다. 이렇게 보셔도 돼요. 알겠지? 자, 근데 이제 이거를 우리가 언제 일일이 다 그래프를 다 그리느냐. 우리는 이제 약간 대입하는 걸로 좀 생각을 해보면 x는 마이너스 무한대니까 x는 무한대니까 여기다 무한대를 그냥 대입을 해보면 분모가 굉장히 크지. 그럼 분모가 굉장히 크다는 얘기는 뭐에 가깝다는 얘기야? 그치, 0에 가까워진다. 이렇게 보시고 여기도 무한대에서 1 빼봤자 무한대인 거야. 분모가 굉장히 크다. 얘도 0이다. 이 녀석도 분모가 굉장히, 그러니까 마이너스 무한대라는 얘기는 어쨌든 숫자가 엄청 큰 거지. 숫자는 크지. 그지? 앞에 부호가 붙었을 뿐이지. 절대값은 되게 크잖아. 그러니까 그 값을 하면 얘도 0에 가까워지는데 얘가 이 x분의 3만큼이 0 되겠지. 마이너스 0, 엄밀하게 말하면 마이너스 0에 가까운 거기에서 1을 빼봤자 계산은 이렇게 되겠지. 여기도 이 부분이 x가 마이너스 무한대가 되면 여기다 대입해서 제곱하면 엄청 큰 숫자가 되지, 분모가. 그러니까 여기가 0에 가까워지니까 얘는 3에, 여기는 이 3에 가까워진다. 이런 쪽으로 계산을 할 수도 있고, 그래프로 하는 거는 이제 그래프로 해서 문제를 풀어도 되지만, 여러분들이 실제 계산할 때는 이런 식으로 되게 많이 할 거니까 좀 알아놓으시면 되겠습니다. 자, 그 다음에 또 이제 여기까지, 오늘까지 하면은 이제 우리 그 유리함수 중에서 이렇게 제곱으로 나와져 있는 녀석은 그냥 바로 다 잘 할 수 있겠지. 자, 그러면 얘도 해보면
예를 들어서 이것도 그냥 대략적으로 대칭의 중심을 기준으로 해가지고 얘가 몇 사분면? 2, 4, 4분면으로 할 건데 여기 있는 이 값이 얼마? 0,2였겠지. 그런데 x가 무한대로 가니까 여기만 체크하라는 거지. 그러니까 이건 극한값이 얼마야? 그렇지. 얘는 극한값이 2가 된다. 이렇게 보면 되고, 두 번째는 이건 일단 어떻게 하면 될까? 대칭의 중심이 얼마일 것 같아? 마이너스 1, 얼마? 이거 마이너스 1,3 됩니다. 왜냐면 이 녀석을 쪼개면 이렇게 되니까 이렇게 하면은 얘가 x 더하기 1에 마이너스 3 더하기 3 이렇게 되는 거야. 그래서 이게 아니라 이거지. 그래서 마이너스 1,3인 거고 여기가 음수니까 얘는 2, 4, 4분면을 이렇게 지나는 거야. 그죠? 근데 무한대니까 여기지? 그래서 얘는 결국 얼마야? 그치, 3에 가까워진다. 그래서 잘 보시면 이렇게 유리함수는 이 대칭의 중심에 무슨 좌표? y좌표하고 그 극한값하고 연관이 되어져 있는 거야. 이렇게 x가 무한대로 갈 때나 마이너스 무한대로 갈 때는. 그러면 이제 3번은 어떻게 그리면 될까요? 3번은 그림이 어떻게 그려집니까? 대칭의 중심을 얼마로 봐야 돼? 2,1. 그러니까 분모가 0이 되는 x의 값, 그리고 여기 있는 이 목 부분, 그지? 이거 어떻게 보면 몫이라고 할 수도 있잖아. 그래서 얘는 대칭의 중심을 얼마로 보셔야 되냐면 2,1로 보고 몇 사분면을 지나? 이건 절대값이니까. 그치? 1, 2, 4분면을 지나는 이런 그래프가 될 거고, 무한대로 가면 여기지. 결국은 대칭의 중심의 y좌표가 결국 극한값이 된다. 이렇게 볼 수도 있어요. 알겠지? 그러면 이제 4번은 뭐겠어? 대칭의 중심이 얼마야? 3,0. 그러니까 극한값은 뭐가 되겠어? 그치, 0이 된다. 이것도 해보면 똑같이 여기 있는 이 대칭의 중심이 3,0일 거고, 얘가 양수니까 1, 3, 4분면인데 마이너스 무한되면은 여기다. 그죠? 자, 5번은 제곱 그래프 푸는 거니까 제곱 그래프도 얘들 대칭의 중심은 얼마로 봐야 돼요? 그렇지. 이제 딱 감 잡았네. 0,1이고 몇 사분면 지나? 1, 2, 4분면 이렇게 지나는 거고 마이너스 무한되니까 여기. 그래서 결국 대칭의 중심의 y좌표가 결국 극한값이 되는 그래프가 될 거고, 이제 6번 쉽죠. 대칭의 중심은 얼마가 되겠죠? 3, 마이너스 2가 될 거면서 몇 사분면 지나? 그치, 얘도 1, 2, 4분면을 지나는 이런 그래프가 될 거면서 마이너스 무한되니까 결국 대칭의 중심의 y좌표인 마이너스 2가 결국 극한값이 된다. 이렇게 봐주시면 되겠습니다. 잠깐만 끊고 갈게요.